Wāla sō, tā tīrīng yāngkir ngā chū, tā rōngzōm nāng chū, nian tēngi lēng tā kā tō tā, tā kārcāng gōng du xī bī lēng mōr tāng, jīn rī jī chū tā, tā nī tā jā jīn jīn zirīng bō chī tā ñam tā, tīn ngā chū kā tā lāng mōr xī kā yīns. Tēndā yāndi tā rīng bō chī yāngkir ngā chū kā tā rōngzōm nian tēngi lēng tā kā tō kā lā mēn tā nī rō lā nāng wā kā bā. Rinpoche gaten chi xe la. Teni ta te tang nyamdo ta gribi tering ki chwa kanyin se na ta chitang ta lecheng nga ma ga nang to nga chogo joshia zo de kanyin se na ta toyeb natuk tang driving teni tirup di se na da ta lorji rangzin pe. Te hajan ki tegan tong kumbi tegan nayam ki nichir lasok ba tang teni sanik tang hirwa yo ka to niye nanda kaa tarayang jikten di ta tegan hirwa mangpo shik tang hirwi to ni teni nga so ka tegan namba sangji pu sangmin kirso tang maung par sangji ki tamba da mun tu ni gogu yo na teni gomba ki shok kari gogu yo ba teni tar ti tirim de la nga so ka ti ji ma chu ba shan cha kari yo ba La sombi chola ni rumbu chega kalo sabjang jiba nang samba tenta jes. Ta yin na yang te dang jiru na dun nangbo chi yang nga tsu hip cha ge to ni. Tani kamaru ma jiba yin na yang ma jiba si re la. Yang kamaru hibu jirung ge to ni. Ma ki tir dang ge ngi nam jing kacha kya di kacha mang jo yo zang. Mangbo chi ge nga la kyo rung ge kacha de mang jo ge du se ni. Kacha nang ge yo re. Tu nang ya de jimsen yo re. Te jin de kar zang ya rumbu chega yang ta nga ni gita ri. Lukpor teni rumbu chik mara chutok ni mara kalhub na wata wu mayim bar na dun dang tondak juwaji juwan dada ka thakla panchang kabda ka chod yin ni churang ki yang samchar dang samchana di na la kabda xut teni song na yang ni chirdang ka na rumbu chila ta chirdang ka nga ka mang rao ndukse changba ka jun na ngadu di tang la kye ka kalhub na sa ni ngi ka sha mang rao sa wain na sanye bade nga la te ka te changbi ka jun khadong tang ka re shi yin te yin na yang rumbu chiga tama de la de ngi boyong nyam de de ni chitang ki kamar ge chorde di joji de ji gan se na ta rumbu chiga tuk teng ni de nga so go boba dang chabur de jong rap ba dang ani chig mahong bi namba sang chig tam ba dang bo gan jin ji de ge chu dang ri yong la tu che na ken de so go la chig go da chig cho ya dang rumbu chi rang ge gong chra nar ma de choga hyak len tam si ma yin bi tho ni ta ker song ta ba ge de ge de 둘이 된 낭처럼 어디 나랑 그 양대라 지금 녹박 담배 얘나 지금 갈 맛이 인가로 인득 땅 소맛이 소고 저 땅스러 땅 낭진제니 팔지 갑다 그 술도 그 그런 것이 당연히 그 까물시 소리로 인스 다 옛날 조지 우그 땅 립디 그 우유 니설 그 돈이 그런 것이 랑그 알로 때가 소냠도 야르지 갈로시야 당 그런 것이 그 성강이 받대 가서 그 문이 그 때가 셈바 땅이 셈바 땅 산이 장 땅아 저거 락브랍도 뇽라 일라 송식 쓰러 왔다 아니 사마가 덕거 땅라 자야 돼 그럼 뭐 지금 둘이 양 제라 가서 롱좀 년천다 괴바랑운이 장 삼바보 참말라 대 낭신 그 제와 되시고 있어 대당 냠도 땅아 저거 조지거다 대랭기 잡아 턱마대 간다 연다스나 다 나바 살기 땀바대 니 고고 연하 쓰러와 대 장부 잡 고구 요래데 남피 장 세와데 메나 장부 잡 용크 마리 손이 럼보치게 타마보지라 송아데 나랑게야 고뇽스 마즈 카르츠 그 조샤 랑게 나라요 럼보치게 마초가 나바 상시기 따트브든 장부 랑게 출룩 옐리 무니게 차프람 박바지 요나야 낭비 장버데 옐리 치인족장 유리고니 얘네 지금 용어를 주고 요번 일당시래서 된다 송송 된다 얘는 이거 롬보치가 남중국 공소를 당 카르창길 갈 이기 나라
kāngatā ngā tsō lechā ngāma kā kāsā nīgī nāngā nāngbā kā trāmbur kārchini yīmbā tāng tēnī tī shōlā kālā sōng kā yōrī tē yīnd nyeshir rīmbu chē kā tātā tā dānsā dzōngsar xiatā rāngā tā tātā chīntū kā tsū lāk lōngir wān thārshīn kā nzā kā kā tōlā tēnī ngā tsō kā tārtī gōmbā kā lāngā sūr tāng sūr jīng rīgī nīgī chiatā kā ngōs tāng tī hājāng kārchīn bō rīs dā nāng yīn dzīnchōng kā sōng yō rīs yī nā yāng Nyama chingla, di rikta tsangma la nyirwa shing dhugu ri la, dhugu ri nyambu semnaan la samlo gu, degi te dhawdik te gori soni, ta rinpoche ge kalup naa u kalup te ngarang kaya chachang nyamba yin. Tenda yin tingta rinpoche ge chigna naang bi dhambur te yang karchimbo yin gubatang, nyi de nga tso ge tarta yuop bi uni ge, naamba sangaki karchang rinpoche ge songa sa goro ge gyoba za chingbo shiwa te, chike midu ke kyuncha chigri rinpoche song song. Ta yin na nga tso mahong pa na nga tso rangi jang, Tachi gyoba la sopa tsachinbo chiya tang, sur jingun ro tang te muntuni nitoya te hachang kakbo shik chaka yosari. Tsangma sagoro nangajin chaya nyeka de ngarangi yam tonggun dukla, Rinpoche la zikchir tenda yori sanggun duk. Tenda yondi tarta ge tra, tangi jivang uni de karinsa na, ngatsu di tala jitabya ge tablam tang, nyamjok gusa karin duk. Nasa, nasa. Kazang shubha nazi chek dhiva thamji jachinba shatari. Ta, ta nga yang chingwa kundengi sewari ta semchen laido nyamungba gi dhani chen yindu. Tene, shajin di yuwari, shajin. Tene nganra chile chashaba ina ta chochi ni dingsangi mi sewari wata Dingsang mi yindu, dingsang mi tsola shira shira payu ki shashendi, yongamindwa payu singi shashendi. Tamashi payu kam chola tarung yonla jishi. Dingsang jidang nubchok mirik tsola shashen shira yuamara, korangzu payu la. Tarung che peche chengiru Australia mizu posa mosa tsolo, nga Australia yinsangi shashendi de pe kalli kabaru. Tarung temu koda di ba jik dokcho la jik yoye deba tsamsan yuwari, tatak barda marego. Chi dujun shashin me deken yang kapte shuk chenpo dinde langkende lab yon na yang koranzu koranzu nubchubo dito koranzu koranzu yang shashin lab deken dinde yuware. Tendu nganda chiri chashaba ina ta baba bebare, aman dupare, jesan dupare. Tene tenge ta rajade nyeng, gangag nyengire. Ngarang raje chashaba ina shashin cheshu. Trouble the number sounds about you. Then a shajin, the shajin number sounds about a shajin, you say at the children think you may show yante. Catch a tumble in there. The quarantine, make some sort of me, then a catchy mister, a catchy chulu, a shango, saboyer, what's up? Shit word of the conjugal chulu done that. One a rangi, catchy, children think you may miss. 오늘은 어때가 나지다 강가 인사를 했는데 힌두당 예수당 땅 안라지는 중중간 살롱 제사대 남바 산지백이 가르쳐 그래 제캅 남바 산지백이 되네 낭 서버로 되네지 마제네 모셰 좀 Tene sunde darcho nda tang, kusung tukte nda tang, tene mani tungko nda tang, chik goya inaya, chik chokpa choya nda tang, mani tang, tenre jinen chalong chungwa tigaya injirwa. Tende gana, ta nangpa sangchi pala shashin chenpo yawara. Ta chashi shashin nane, ngara mitse nandala shashin gorim daji madri gogi yawana. Ta lungpa la shashin singde perik tang, jukpe rik tang, tisula ta shashin tenda tenda da re tang. Tam tam na yuzhen, tam tam na mede ka tsukuro. Ta nangpa sangshi pala shashin yuwar, ta ti pa lepa. Ta mitsu kashi chigi lepa du tsari, lepa du bigi debu de se si jire. Tene deyang mang chewa di korang. Koran shashen shashen de, ta tila mongbi chashibuji warba, shengo sesabi shubutila ta mongbi chashibuji warba tila. Tine yang tsam na ta chik desu desu nga ranzu, tosam desu desu jenyong yore, tine lama
망보 금진을 최슈뇽 해야 돼. 대인도 그 망보 산지바데 라양 줌센 응안도 땅네. 다 들려 이세제 들려 가부체네. 된적이 다 신고 세거나 대바 세거나 하고 이 요아리 다 삼삼 다들 융합 돼 인지라고. 되네. 대인도 땅에 기준 들려 남겨야 돼. 내가 다 도지된 뜻을 미 망분나라 이게 라비냐 달렌다 진짜 책 니나 들라 배제 배종 초다 뜻을 년캔 유지리 내인도건 니 되네 고급 당둘랑 체네 예 벽이 마산서 남바 산지벽이 릭들라 되네 벽이 벽을 되네 미스 다 배바 장바 말에 남베 릭 히말라야 리주 뜻다 수이나 뜻을 이게 라비 te kare labgi yin sana si pel gogi dus. Ta si pel se dukana yang anzu pyoge shenken ma shenken te sik chakpo dus gotubke ma dungun suyin bugu zo gogi dus. Nge tinde nge ma jangshu shingrung ola labai. Nenga chenpo resha te. Chidang namba sanji pyoge tenpa peya te a yin da yin sheba ta, druba ta, desu ta ngone tenpa zinyagi ta karisu kore, zindang rabote ten yin sungyang sungguware, raya raya inda yin. Inayang, si nangbegi miti, debe jendang inayang digidu kukpo, chene ta lumbo sagoraba ta jumsen mashen, ta jumsen shene deba chenge yono ta rabraba yakshio rita, tida. Ta jumsen mashen nayang, koro mongde chene ten kaansa nangbala ya gabo, nangbala deba, 가보 연행 미 같이 연하야 망고기도 삼킨 게 제일 맞아. 되네 대인도 다 남백이 미 장가디 빨고기도 우스. 다때 밴다 미직 이나야 제다 시 벨서그러와. 다 시베야 참지 말해. 뺀랑 아랑스 낭초디 파 체벨 제두가나 참선 아랑스 가래 제기하면 하마그게 나지지도 지어다 장벌 땅 뷔체 생께서 니시나 참선 안족이 안족 가서 최 체벨 재당대 썸런 남들한테 장벌디 마루 땅국도 썸비 썸로 이랬나요? 저번 아마 랄렌타 렌두가나 뷔세 야구 땅이야 그치? 밴더지 자바이나 낭쇼 대바 유라 라멜라 라타 신의 고추김 포사 모사질래요나 람상 거랑 언더 땅스 샤마자 창마통 타마 마틴스는 가인 네메게 냠렘 페 마스 칼레 가보듯이 마셔야죠. 당복하는 제주도 데레스. 다티 뷔세기 개셔라 뷔세. 언더 땅스도 가나 페 마스기 개셔 챔버로 되는 상하 도지 되고 개셔라. 다테다. 데네 페나 나란스 벗어마서든지 용기도와 땜베기 군자라든지 딱 빡빡이 가는 리모티니 용조됐어. 대짬직 증캔 일레바이나 예수 희롱 최고사를 다다. 남산코랑 깝쥐엔 마낭 대리 아따디네 제냥이 말해 지직 니꺼 요아래 다때 쓰는 아랑스 다직 요아래 봐. 대라양 예수 희롱 최. 얘네 벗어마서서로 가시야 지금 아랑스 둘러 대소 난들라 딱 코난스기 직 담배 군 우다든지 빠라 진이 드는 용기도 와 그런 다티양 총기 된다지 말고 딱 화랑 저 가보 예비 좀 세지 대직 대양 남산 화랑 대 순위 마 용네 세월호 왔다 대라 직 지수 이런 데제 거야 텐데 참 매주 되는 거네 아람도 참선 드려도 된다 엄마다 직 잡라 땅야 저기 인자단데 라마서 가서 편났다 잡라 땅야 저다 자작 때문에 잡라 땅한다 다 미쇼스 라비야기 다직 튠체 유튜브 되버러 다티 멤버기 된다 말이 베트
마약 쳇 이나 된다 엄마 얘기 랄린 답 렌드 가나 수 찌기 깡 라게 헤매 하마고야 같은데 쓱 템보 된다 템보 깡 된네 제주 망아 랑쇼 니니 지쇼 아저 랑쇼 지직 제 초기 말에 니니 제 초기 말에서 깨차 뺨 마스기 깔에 가봐도 해야 될 테니 가르쳐 그랬다 수 나랑서 남바 상제 빨 왕도 듯 상행이 릴라데 거 가게샤 매주 거다 계속 딕 돈다 셰고 말아 왔다 먼저 셰야 됐다 남바 상제 빨수 서버 때는 남바 상제 빨 간사 남바 상제 빨이야 주단이 맹행 이직 수 왕도 수 카쿠리아 카타야다 야나네 남바 상제 빨 때지 돈한다 열라라 멜라로 요치 요시 정한테 수수 카타야 계속 셰고 말아 왔다 다 대양 직 망버리 뺀다 겜베기 직다롯 겜베직 디서 원투 카타야 델레장 내가 채워지 우충충 지바 로징 아 계속 셰고 말다 완전 남바 산지베기 셰줍기 자완 난들라 우충충 투 카타야기 체두 따직 아랍바서 난다야 한다나 직 라메기 진랍 나한테 대 마토 따직 때는 민도 안데스 못한 예수기 최대 슉 전부 다르고 야 좀센데 가르잖아 직 데려드셔 뽑기 충충 나리야 바타 레바논들 쪽이야기 탑시 달로 자참마 콘주 냠냠 챔버레 땅 먼저 여기 룩제 바유제스 맞라 망고 딸 룸바치 페베션 맞거든요 만주 담지 만주 딸 룸바 담지 예수 찬으로 그랬어 땜에 엄마 땅 앞에 저거로 왔다 펨저지 치 챔벌러 채서 맥 리지 리 제번하신 가서 리럽 나시던데 야책 땜에 망정 주기도 땜에 마살 퍼사 마사서도 부구신 염도 마살 데 게세셰나 계셔야 그 대박 알아나 요아랬대 이나 따뜻한 쇼기 코란스 따뜻 룽박 룩서대기 다들 룽이 말했어 그 삼라지 두 내는 쇼겐서 막 최흉겐 속에야 되네 만 만다복 된데 제도 가나지 딱 맞대와 시부 제제네 된데 레로도 따뜻 디 대바된 게막 나라 시부 따로 니슈 숨주지기는 여대 따뜻 랄렌드 짜네 코따 따투 마송 배는 룩 잡았던 거기 난 때네 따르트 맞 따르고 따르고 삼네 따르트 맞어 다 등산 가래 삼겨서 나란스 벽을 라마 뚫고 공로 충화기지 땅 아래 시작이 충화 로땅 아따 로 두진한 랩터 로 숨주스 근데서 가진 챔버를 로 공로 정화 주룩 줍든 잡지 디수기지 땅 매형과 삼기 유해대 라마 뚫고 망쳐와 나래 장 랩아진 것들도 디 포스 가서 라마 두고 주마 못했어. 딸 레바닝 세고이나 날레장다 초진에 직딕 담았어도 나다 마치 딩메트메르 딘데고 따지 카 여사 말아 디소 직 랍장다 파마다 때네 겸바다 디소 그래 여사 말해 돼. 간데라 이나 따티페 자 승바도 다 돼. 살마 밥 두면 라마서 망쳐 마. 남나봐. 딩댄 대인도 가나 최네 코라 멤버를 야제 땅세 하정기 깔레 가보 인사를 네 따지지 데네 디 나네 네 대슈고 체서 데네 직진아 다 직진아 저 여반아 직진아 저 매봐 다 넘버 30이기 지당 다 누제 탐지 미다보고 서제 탐지 둥하고 세금자 보트 되기 따와 까닥 찾으시다 보다 야나니 뎀바지다부 다 디스 코트라 지당 다다 잠불링 가사 가사라 다 데스 데스 초징네 잡기 요래 초징네 디나네 지동구제 둑주 지동구제 눈주기 깝들라 빼는 누초 디스라 오네 다 낭출레지 도난데 테슬라비오 이나티 낭출 티 도난 랩탕틀레야 삼을 땅 거야지 요르다 맞아. 대지 코란츠기티 예슈당 텐제기 따발라 시라 시라 줌센 마통이기 주첸당
yang tega na shi di kap America tene Vietnam da tsol mangchu mangbolang ne di gi tene sang ba pusu thon ro wa ge jum sen da da tene yang garisa ta tama di tam nyeta sen na garisa go na mi she du ta ti sem ba garisa go ba phe bo yong ya da tin de tama de tu yo ro na wa chun de ta tin de tu nyen tong king gi ri ta de su de di tene shat shok gi ja kap ta ta ja ga so ta ti su na no yong ya gi ying de bu ji ma so na ti du chung ma re ji dong gu ja dang ngab ju ngab ju gi ju duk ju ta ti su kap ta ti su ti su je je ne tene ya ka she ne lama zang bo ta ya njal tene ko na zong ne ka je ni me gi de ba dang me gi cha tene nang ba sang je ba ngone nyam len ba tene ke ba kebadang nyamlen ba niga chadre ba den de mangbo sira yore yina yang nangchel ya donang ngoma yang chojing ne dingsang kanje yina te chikchena peche ta ying de bodim ma sono nyungri chin yore chung de nyesam last yang yongdang chik de chi mindfulness ne ta ta da jamba nyewar japa yin dongdore ta chi gomre je dinje gala ta ti inju ne nangba yin samge samge de yo ji ne ka sa shin ba chi cheme shiwa da da chi jamba nyer ja da ta ti su ta jamba nyewar japa de nangba gi chu ngoma chi she japa yin na ti pa koron ti ko kuze te ji gro da ko chung chung ji ro da de nāmbā sāngyabā chā chāmbarawā tēne chīk chē chāmbā nyerishā sāngi tī sōyā tāp kī kēshī shēgīyā wā rē mā tō ngō nē kōrā nāmbā kī tāwā tī tā mā rē wā tā tī sōrā tēs tēs tō nāmbā chēngkēn dā yuā yīnā mē yīnā mā tō nāmbā sāngyabā nā ngō sō tēne chīk kārī sāgu rē tō nāng chēngkēn kāndē yīnā chēngkīdō kāngāsā nūpchō tā tēsō lō tā nāngbā sāng tā tē yīndū kā nā tā chōjī nā tā ndī chōjī kēshē nāngshī rēn rōgī yō nā jēshī tē kāngjē shē nā mā shē nā nāngbā sāng jē pē kī chō yō tē pēl gōgī yō nā tī pēl sā kī yūl tē lō jū māngbō kāngāsā mīrab māngbō kī rīng tē lā nāngbē kī sōl tāng 인당 곰시 여행행기 제합리아 대지치 다중 인내 쇼 잡고 살에 마도 딱티 낭백이 인당 솔당 곰시 때네 매적 룽가 난들이야 다 다당의 슈바나시 찍 낭백 지당 따다 엔진 대중 생기서 오네 다 들려서 셰 용야 매적 그런 쪽에 이시 제거를 때 이내 다 코비기 띵 닝기 바띵 레벤 난들 판 주네 다 룽아 이숨 레 투센데 갈래 카브 시자 인사데 다라라 제데 용그라와 뉴셰지데 용그라와 대인도 가는 낭쉐 뻬르석 율 모마데 다 조진이 카지님에 가서 조리 기계선 나지셰 창르고도 다 레레 뭔네 남바산지비 취했으니 탐제기 탐제를 바셰나 셰드 조딘 난네 남바산지비 취했대 뭔네 치낭 샤르 노 kar mar nakpo ta miri chur dindra yuwa mar ganga ki ha kutubiya ji redi yuwa re te yinda yin yinda yang ta koro tenjing rejung re yujen sikinti koro nenga chenpo re nangpa sanjibik tenpa di darung pel gogi yu na nangpa sanjibba ki gomshi tang tene rikjung Ningba Yosegi Jacob de Nanga Chimbo Shira Insare, Thailand, Burma, Sri Lanka, Duk, Jana, Singer, Ha Changi Nanga Chimbo Insare, Ben Masi, De Kasang Shimba, Benna, Tenjing Rejun Singer, Tongi Singer, Tesolachi, Hara Lenkenda, Yong Sire, Benna, Ripachin Mambo, Ina Yang, Tang Mansuki. 군접당 전담 덴바니 이와 메바체 이와 메바 숭도 중니 셰 고거로 군접당 전담 덴바니 숭도 중니 셰 고디 테네 제왕 하치 레 줌제 생긴다 보듯서 셰 고거로 다 디스 제디 군접기 최 망고 즉 고
가사 잡종 카가 인긴 미긴 남자로 조금 말해 준다. 대인도 가나? 배체 제나베 챙기래. 뺐나 아메리카라 젠 부디즘 시도다. 재팬 다쪽이 젠. 젠. 다 인주 젠스 코란스 라바르 마도 자케 찬 세겐데 인사래. 자케 찬 세겐데 산스크리트게 디아는 세겐데네. 다 수르 차와레 세거로 왔다. 대기 출루 시다 다리와 아메리카. 지단네 재팬라 젠 출루 때 폐지원냐며. 때즈 여바테 아메리칸 투 다르조든데. 다 티고들라 마홍파르 간주 혀르주르나 게시 술드셰고 다띵 오네 나 셈바 오네 응앙타 제고야 찍데 가래 열었으나 제핑게 라마 망쳐와게 딩성 딘나네 나중에 꼬리야게 라마 망보찌게야 제왕 마치 꼬르 게시시디 랍네 랍도 주나 카츠네 유그르다 다티 랍르다 제왕 마치다 레줌르게서 제왕 마치스 카시기다 제왕 마치스인데 요아 말에 돈도 생긴데 요아래 낭바 인생 걸다 돼서 따뺀 년가 잡으러 왔대 제왕 마치면 제왕 마치면 제왕 하지 맨한테 때는 낭바 가르지는지 샘바치 보고 그러나 지 꿈녀도 땅 마사지도 땅 때는 마 다다 오스트레일리아 점수 진부 빌링 마 가서 재산하는 마니 드디어 제대로 초월해 야나는 예산 타만 나고 돼서 태 근데 샘바치부 용거로 다당 알아서 시내 검도 가는 빼 쇼우 잡잡잡잡 맛이 갈래잖아 상동 담에 또그 시럽이 지 맛이 나고 냠적으로 되게 다 딘데 잠지기 고쳐봐이나 다 때네 니마들은 예사 찬 일에 숨지 통되나 제왕하진 메 레전드는 메 리거로 제정 낭백이 잡종 요사 낭백이 곰시 요사기 가르쳐 그래. 제캅에서 답어 잡았다. 낭바기 꺼내 시작했다. 낭바의 인백이 뭐냐? 계속 시작했다. 네 가르쳐 그래. 알아서 낭백이 땜베징이 제부터서 그때야 돈 하나 어디 깨진 뭐 시자 인사를 준 거네. 빼나 배주 낭텐다지 찾아봐 이나양. 배배기 가르쳐 그랬다. 배주 배배기겠다. 가르쳐라. 최당, 다음 최다, 그다 가르, 릭중당, 곰시, 대, 개체 보시라래도. 근데 뒷골들랑 나랑 오늘 삼삼 삼세 삼만 원 된대 코르기도. 빼는 자가나지 차셔, 나네 가상은 제일 술 술지 슈바인 자가들지 차셔 이나. 다. 벽이 지쳐 벽이 룩소 벽이 게이트서 다 자가 등원에 어찌당 딱 가나 간섬 지저요 달로 죽죽이 나한들라 놈자한테 됐는데 삼아 땅 언제 가나 나한테 묻히는 삼아 땅 언제 가나 니 다룽이네 내기 여인은 매인은 예 말도 빼면서 대좀 싫어요. 단단하게 자갈을 유해비기 베릭트선 딱 넣었으면 쉽지 않네 자갈 한번 렌트 오래 그냥 자갈 한번 누가 했어요 말다 형 맞습니다. 자갈 한번 누가 했어요 말다 자갈 한번 미 미릭지 딱 강제 지 뺀나 채 챙겨 제에서 오스트레일리아를 대도 오스트레일리아를 대요래 오스트레일리아라 그릭인 세계 미 망보여 뺀나 멜번 세계 들어나 그리기 인생 그리기 계속 시행 말했어 미리 까지 로 자책인 아니야 미리 파 그리스는 영원히 생각되는 여하라 오스트레일리아 제가 볼때 용서 된대 좋아 오스트레일리아 기나 오스트레일리아 인스 랍데 같이 하는 맛도 오스트레일리아 기 엄마 미 됐어다 미 낳고 다다 도민 재산 남 됐어 아이 벌어지는 됐어 남지 세또 내가 저 차례 이나 오스트레일리아 다 간제 다 든지 싫어요. 아메리카 든지 망보 싫어요. 말하면서 배기 난 예, 강사 배릭 됐어요. 듣지도 않는데 누가 답변 나가서
아메리카나 캐나다나 then 오스트레일리아 요래 다 지금 속반다 다 베른 전후 속반 생긴다 그래서 때는 지금 로사다 그래서 강가 배제를 해서 그냥 때는 지금 삼천억 거리에 생긴데도 참에 통도 가나 때문에 약보도 빼 있다 인단이 약보로 다 디스 제디 가세 땡겨 지시 강화에서나 팔기 쉬는 젠다 쉽 참바로 하장 쉽 참바로 네 가서 누가 가서 미 가셔질 네 가셔셔 등산 루네 오스트레일리아 시다 도그 맞습니다. 오스트레일리아 루네 시버지 도그 다 두베 미 누구도 라 티콜 가서 서민 아 대사라 망부 턴샤 다 레레 연지 망부 통구 여받던 용접 당 시은 받아 다 처음만 될래 그 여받지 여러분 레빼 맛이 망고 도그 맞습니다. 땡에 라바이 다 오스트레일리안 존에 단대기 다들 오스트레일리안 저쪽 미지요 됐어도 그 바이유야 삼산은 바이유 댕겨 이제로 두배 주바드서 그냥 두배 스벤드서 사 두배 스벤드 출한 양도 저저대서 사들이 제지래 다음에 봤다 미랍 니바 지금 여러 봤다 미랍 당보세요 미는 이거 계속 가르치기 지시 강제 삼는 안들 유가 첨부지 레드로그도 계산에 삼든 데 댕겨도 먼저 빼나 자갈라 다빼 자가디 랑망당 최대 랑묘당 다 강사지대는 랑묘에 있는 시부지 유아래 세습기 룽반 나오기야 자가기 난 예비기 벼릭 디소기 드네 벼개당 벼기 솔준당 디소 가세에서 나보잡투기 하코기면 두당해 다 잔나라 예비기 벼릭 디소 때네 별라 뺐나 별라 나와 찍라 쫌직제 반댑제니 제조기 다 뎁세고리 살조세고리 디스도 용도수 룰 제자마 있나 자갈 패치 로직 남들 지도 아이로 챙기네 별라 시작 이야기도 와 되지 디스 트레이딩 은행 아랑수 임발에 임발에 당도 일랑 곳에 랑네 다중 대파 준정해야 돼 그게 정투해야 돼 개천 범위를 찾아 딘제 망보도 빼나 응아 응아다 별이야 포사마사든지 낭만 말했고 베베 포사마사다 근데 낭만 매 세기도 이나 땅아 롱년도 저기 여자 롱년당 딘제기 꼴라 개천 삼천 쉐거 자갈라 옆에 포사 모습인데 님도 계셔 셔도 거나 망 저거 다다다 자잖아 계셔 그래 왓츠업 생긴데 다 위챗 생긴데 주는데 봤다 계셔 셔도 인지겔 람상 티용 망 저거 계셔 저 셴에 가시 계셔 셴에 벽에라 셔야 되나 벽에 셴아 별로 연캔 포사 모습 저기 벽 티용 그도다 딱보 티용 그도야 아 아랑 아랑 짜승용 삼삼 찌르스는 아랑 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 벽에 파티하기 에 강사 위챗 위 왓츠업 생긴 줄파 랑스 카기 시에 셰르 마도 디야기 때때지 짜르지 승우도 딱 보여 레 두고면도 삼절도 찌찌 레 두고면도 막 콘주든 레 두답하게 맞습니다. 재성 디소 딱 먼저 뒤중 가뜩 있나 얘기 가서 리중비수 냠저기 요아데스 찍 시부 찍 셰데 파제 수제 나랑석 원에 다 자각결 마선 쿠시룽 바세거로 쿠시룽바 나난 바 쿠시다 다시 마선 쳐망 체워기 리중스긴 뜻에 답고 미포 답고 원에 레데에서 뜻을라는 나랑수 쩐제 갑주 땅 찍기요 말은 이요 말은 셰 수지 알아서 알아서 정첨부지 잡기 매도 장기들 디양의 슈거야 김센디 남바상집이 최 전달 슈거다 디다 양집 전설기도 슈 슈거나 미 슈인바 나라 신고 여사 최슈디 남바상집이 디 벨고기 유나 벨사기 유일대 내가 전부 시도를 했었어 미랍 망국이 나라 낭바인데비 밑에라 벨나 빨리 레알 하기 둘라 되네 빼나 찍 따찍 빼나 아메리기 밀라 낭바
카이 라요 빨래야라 다른 이나 미람 니숨증 건너서 그 디세 드링크는 안주 미랍 조르서 알레당 안주 미직라 아메리카 따와드 술랩 노르쪽 비 따와드 술랩 안주디 파 파시에지도 파 유슈 술랍야랑 제상 마상 스펙에 이어받아서 따보자 계신 보면 또 삼기와 삼성 마상 다 가서 삼성 지났어 어 라서 데니 다 르무치게 다다 그다 좋아 데이 아 조지 당대로 아 칼렌데 다 조우한테 당나 베르나가 초그 마홍비 머럽 딱 나가 그 장버데 멘트니 야보시 니고 요나 아니 지랍 스카르세고로 이온치 당 캬브르데 추그데 졸라 다보자야 되게 나가래 송한테 예나야 당가 수다티 제고 망보치게 추구민변 송내 바래 저당가 나초양이 뭐니 나랑 그때 쌈녀라 그런 거지 배나 리니서 지금 값 당가 속 미보 망보시오 지금 소소가 쏙 흘러나요 야채 잡로 당치니 거송 특별 라서 봐 송집제 봐 라마 송집제 봐 예나 공소 잉몽 옛날 공순 척성라 딘지 그 며칠 뒤 따봤어요 지금 여다 염성 가리리 나오지 등산 그 다니지 그쳤던 거 옛날 경상로서 코릭로서래도 강릉에서는 이 경상만 첫째 이렇게 잡으시고 코릭대라 너무 지다서 쏘아나는 게 낭수당대로 다쳐 죽어 나양 라와라마 그 춘돈야 많이 돈야 뽀뭐 뽀라몰라 대서 그 콜로코를 통화 중이 때 참한 년 쯤은 이게 잡으시려면 통화되어 봐. 이게 맛이 나요. 생고 나라 로소도 유사도 봐. 옛날에 제자 댕성 그 연기 총총 돼서 옛날 총총이 부쥬어 강나는 나무 주매 데니 로자나는 매 총총 가서 까이 때에서 신기증이 나 앞에 오스트레일리아라고 하지 옛날 당부 난인 때 신이 죽을 없지 길긴 침무시 그 라비앙 요아래 하루 다나 오스트레일리 로소도 빼야 뭐 요아래 옛날 돈기 까이당 리용 그 힘마다 없이 그랬어. 강아리스 나 호수 힘죽지 영어 되게 로눈겟 마치 그 지드린 이용 그 초게 돼서 소소 밖은 마이 때 약탁 주요나요. 로 쭉니 쭉성 차 살디 그 자차 맞지 말 말로 주든 저기라디 발설 무시 그 창으로 그랬어. 근데 가르리에서 나 콘솔고 로드리 코리 그 쉬운 거 로소고 쓰지 돼 자차 갸다 한마디 인지 아, 잉글리시 로당 코나이 무겸성 그랬어. 그래서 대대인데 딘디 그 코리 그 트러글 아지고나 트러글라 로스가 저거 나보 잡당당 디소지 카드당 세나라 휴진 지 또당시 거거든. 딘디 아니면 있으면 지금 혼라 신인이 블루몬트는 로스 맹크런도디 람가니 같이 그 주강식 통수 막 같이 그 착강세로와 같이 그 상황식 다들 신이를 못 지키는 생각 저래 띠 가치가 나가는 거뭐 철학고 진보 신도 될라 초기 때 못에 산다. 나 와서 줄리한테 너무 많이 본다고 나는 이 지금은 지금 그 초근 조사당 초기 도당 진보를 와 되니 베르나 다다티가 다 랑코르 작사당 라서고 찾진 가지 이거도 보고도 와. 그리고 연설이 지키는 공소 장부 차근설을 적당히 나 가지 지금 초근라 되니 쉬워지 지니 조금 적사다든지 샤캉은 담라 약간 미시 옛날에 신이란도 띵가세만 걸어서 나서야 찍든지 이게 낭비 추적돼서라 아 당보지니 그 추적 그 당보고 존시티 자 어디 당선 그 저거 돼서라 그 냉작 그 거리식 제모에서 대균 공소양 띵 자고 되게 차시 시작하는 공소 그뒤 차실린 타 타비아시 대표면서 난 친구에서 쓰리 삼성으로 근데 그때에 세마든지 똑똑된 벌스 된 이들은 뭐 시에다 차브르다 다른 벌스 연예인, 연예인. 신지 태자라서 뭐 적당 그 추기 그들이 로스고 리즈던데 찰리 난그 여바 망보양 아니야 적당 그단 잔용색으로 근데 인디 때는 뭐 치고 공스된 타치드 된다지 다당이 디 나랑 운통도 쉬고 염선이야 우이니스 그 찬이야 빼나 예시 따고 있나 소소 그디그 예시 추강간 잠들라 딱 같이 맞이다 같이 다 예제다 럼부지 소원 나신데 딜리장 혼터지 근데 이 디쇼라 럼부지 까머 잠바 당보디 디 당라 송송 상고도 아니 잠바 니바데 땅문트는 이거 위원나 너쇼 걸롱바데
Tati trawa ola yangi rumbuchi la parche tin riyu ki trawa eza ji piya yu. Yena yang nir chokpo longa la nangchui. Ta tohna chongwa tang pukyang rangbo go peri ya ti hachang kali kabo res. Dewi soso go chudang rik yong ki jab chong yud pi sakong te la mun tun ni tiga nangchui de. Ta chik santi ki tamba di ni go gu yona santi ki tamba lar jing gu nguni o te cho la pe zaxin pu chaka nangsi. Di chahi chik di ta po nanglan chon na yang ta hajang kal chimbo yundi. Di tarta yang tu sa tun choko cha ni nga tsu chilo si ni ta chik di ge chik ta ti kong rang so la yang chik jimtsin jab chong mangbo si yu jiri te yin na yang chik di ri ge tak rangbo chik ni chok chik ni rik me duk rik me duk se. Chok chik ni na teni sosro gung ngu ni na ngu ni ranga che tak cho ni teni gale gale chik ni para chik chu ma ra hi ma ga na tumba na ngi jin chik ni. Ani mriki yambar kongsi tamsuwa yena. Ani tati rikimadi rinpoche kisambu yorwa la. Yes. Ende nga la chetang di samtsur di rinpoche hiyo chenpo yorla. Tati ngi hiyo yakayen, tati tsote gariyen Not la. Gariyen se na, nga mo kaxi chiga tangi kartogo hiyo yakayen. Wii chate pechot matangana yakpo yore senken chiga yore la. Kanchen chiga yorwa. Tati nixin zentang ka thogani chiga yore. O ta chiga zo yongre dendri yin. Ngi se na, nga chetina nga rang sari ju shigin bu jimtsang in jiri chun chun de tsam jo gaya chun yo ma res gang rasi nga nga chun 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 de ga chi jo gaya mam ta nima tak bura di pa yab jong de ni pa yor dang ta di chu dang rik yong hien kong sem tsu hyok gang gung ngu ni sam lo dang na ge kong ra wo chak do re nga chola de dien chak yo chang me chang do na kang tara nga chola tar ta yo bi ge kong chik mar chak yo mar si ta di res ta di ge kong de 가서 연발식 크니 습 약바이네 때문에 원래 가가지 않다. 되니 대리 장 여바진이 희망을 나라 받았던 거 그랬어. 내가 저거 롱아 추측식 하나 용케 돼서 딱딱딱 샘고 당이 초바지 요래 캬다고니 요르다. 옛나야 동우고 토니 빼 탁랑 보이 차가 요 짐승 가르 인제와 지금 터고요. 터고요 말아. 인제와 시차디요. 나무가 된데니 땅이 딱 가지고 지나다 총들 된디 땅이 라스니 但等你这个，这个干些些呀，当正常么子节，我说吧，但也差不多现在对我要嘛的，对，咱全部都是严打严实，严那样，严这么几个套路们严几个人呢？哪会看什么垃圾送，怕有垃圾送，怕有了在当铺没个精通啊些，怎么的接呢？没听那个汤几几百呢？平常除了用那样，叔叔个出去就走了啊，把那个拍过来着呀，你过那懒得着要的，看懒得着要的，这种的他妈不就也给完了？대 잠야메니 덴르케 다바이나 소로아당 히지 혀인직도 요리데 동우고 토콘 데바데 바든 체로도 와 근데 인디 나야 다른 버스 와나 인디가 좀 무연식니 아 근데 지기나 대작면나 다이나 대작당 데르 가서도 마시 봐야 어쨌든 그 거랑 그강 니바당 터바데 디당라 시안이 로아이는 나 니마 딱반 천천히 딱 빈로 용저야데 나라 짐승 켜니 매바만 근데 이제 소소 그집 때자 옛날 집 가서 지게 봐야나 좀 일찍 들어와야나 다집 너발라 님좀 해서 랑이생 세 정말 님도 정말 찍네 또 소소 생각 난 핑고세요 지금 어디 마틴데라 파 대초다 랑이생 그 시행 거들 루동 터고도 제 체크팅 오네 대단해 이런 대단해 얘기 니파 대라 파라 약결 당 타긴 예를 당이 이 나라 콘솔라 야라 생신 야다 이게 안 담보시자 거기 상야 상치대 나라 여다 에버 대난 아니 기고 그 잘 땅게 연구 인재를 다 고친다고 했나? 저 땅게 설지 그 담바당 지주 돈이 뭔가 제 대리 치야 저 땅게 이게 요래 돼. 난 나에서 암들이야 들으래라. 매매 티 낸가 쳔버다 티 매나 nge endre samlok tang zhung azu perik miksegi perik maang cheba te mi zhenda ki lakcha re dhog Lass. mi zhenda ki lakcha nendre samlok tang dhe dhugana Lass. pi te pe masi nga zhu pepe posa masu zhoro samlok tang gu dhu dha nga zhu mi zhengi lakcha re nyingi ma di nanga chenpo shidari dingsang ko khensa po chigla dra le chang dho la sabgo yo tu tu jlab de war da troko se inde ken chao de war da ti troko de yang kan sa khorang khorang ge cheji khorang khorang ge miyul mengken ge troko yo war da tin de na jab je da tin de troko ra ma da tin sa ta mi re re da ran ran so so le phu gi dun lam ji yo war de
yīla yāne ngā dzū tēdi bēchū tāngruwa mānggū shibuji tuwa. Tī chēba yīna, tāmi tāma yendā ngā lā tā samchā kāyame tāng, yī samchā ngē dāgī shibu nā jī nāngba sāngji bī tēmba rē. Nāngba sāngji bī tēmba tī pēli yā lā, bēchū nāngtēn rā jī chā chēba yīna, bēchū rē tā. Tā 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 bēchū tī chī tāng tā tā, jī kāsā kāsā rā yabā tī chū tā. Tā jī bēba pān dzūgu tā, nī bēba rē samsā rā bī tā, tā chēshū tī pēchā jāgā rū yō rō. Na jidang ta kasa kasa liwaari Amerika, Europe kasa kasa liwaari losa sengen da da tizena zu ruru je peche kan. Ten jik shabdoro chab dinda jina yakbo shirari goware goware inda in. Inda ta tizi lo jile shakbo sumja tukju yore, shakbo sumja tukju nandala shakbo dun zona. Shakbo sumja la mangbo jik jabjong shenda nyamdu che pedi yakbo shibudu. Chema mangbo, chu tikpo chingwa to tikpo simchang rin. Daso. Tani te dan nyam de ta tin jig la rumbo che la ngaran ke kutsi shi ba rang yam men tani ta surdif shi ba yin se na dik sare tanda yin di ta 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 thort na yo pi tani nduk ba tang ta nga chon de na yo pi po ba te zo yang sang lo tang tang te za dra ge ma re khori ko gan ge ma da re ma to tok ba sa song wa chi ma re. Tanda yin di barbecue se yon da wo tang picnic se yon da wo chalok ni ngu nyam de tindi nzom ni gorgor che ni tani samasa ya tang chik tindi gi chik tindi lolo che ni korang chik zatang tang lingka tang tindro ni che ni nzom ya tang tisu di hyuk chenpo ite zi yorwa. Tanda yin di gi chin thombo hiyo chik chakchen di ang pe kamori. Tanda yin di nga rinpo che ya kan jong jong chik tege Australia la pe ni tini nga so ta ndana po bari nduk bari mabu shi ki kanyi porto te so ngiyang chokpo mabu shi ki ta rinpo shi kati pe kari nga la yang chakin pe mabu yung kundu tanda yin di kan jok jok pe ni tini nga po yung nyam du chukku kama chi nga so gong zom tup shi ni nyam du ti gate chukku te so gong zom tup tindri ki nang pe ya ki ti ki soron de ki yin la pe nga rang ti bari ni shi ba yin bar kip ji chik si chaba shi yin la. Tene ti chigla tangi chwa nga ba di xina riserwal. Vasilas. Ta chwa nga ba di kari risena kartsung rinpo chigla nangshu di chigla nigo gu yonas. Govda chatang di. Ta li labo chanwa marto kamo chanwa xianke me na riki mari di. Chirtang ki pe na rinpo chigla yagir kin. Ta sadu baba ina kari na hindi ga lama di chigla sarahi doha ga. Nirba tsam yagba de kongi samshag matabas yung tiga rinpoche rangi tiga lorji isi nanda ujong dang dragni rinpoche debdi perna kirangi takni gin nirba de rwa tani mazi ka lagni tani samshag matabu kurni samchun nalang ro goya si tindi chi trigori song da de trigori xie bala tate kali chi shu chi re zang chata ngan ra woye na chung ra wo xie ka yege yore de chu xiajili jiang xiatang ma xipi kali de chaya tu ka rinpoche. Ten di ma yamba la kali de yoga pa, ta na jing tonggu du, ta limba taki jiang nang kiba sewa de rwa, ten ra yin di ngay di trawan de kari yin se na ta, di de tso la gongba xin ni rinpoche ge teni nang ten yu chomra rik pa sewa xin, songgay du. Ta ngay pa kwa lintang jina rinpoche ge kāngir tēchū sīwī chēdē, tēchū lā, tā ngā sōg jīg nāngchū dē, chāpar dē jīg chī chī sōg, tāng rāpū chī sōg, tā yārīg lā sōg mī tāng, tā nirshok lōngā lā sōg bā lā pēn kēng kē, tēnī jīg lāma chāpā yīn nā rā chūshī kī chūlū kū mī rā chū pēn kēng, chūshī ān kēng tēchū lā, mīg nī chō nāng yāg bā mī rō sē, tā nā nian yāchī pō jī nāng tā hīm chū chōg bā tāng, chīng tē tēp tā nyam chūr kū gō nī yā tī kō rā, lē sī tāng, jīg sāb chōng tāng, tēn rī yāng, Tata nang xie bari, ta nga yang te ngu se nyam xie xie yamar, ta tatok ni kanga kanga se nyam xie xie bari. Tendra yin di ga ta chomra rikpa se ngu di yang kashi ga chomra se na chong la kawa na. Nang teng ga chong li rikpa ri we sa imken, tendri yung badu ga. Tendra yin di rinpo chi ga nang teng chomra rikpa se wa te market se ngu wa inji kanga
마케트 세와 데라 통나나고 김선다 야 나스던 총리장한테 줄이야 되나 저당 그 남바게 킬랭 그 말이라 뭐치야 랑가데라 샤지 나케네라 말이 근데 이 총리를 봐다 총리를 봐 말도 잡을지요래 나스던 총리를 봐서야 되게 나서라 판독지요래 이 뭐치 찍 송샤 송라 나설라스 제 책 송원하지다 나 언제 때 통약이 전에 지 개선소약이 삼로 드네 길이요 요야 요마 카리카도 쉬자바이나 뇽해 요마레테 라스 오마이 데 등상 뇨로 지게 요나다 가와곰거다 빠라라 먼저 뺀 낭바 쪼버려. 먼저 라마스지 토마 똥탕 아래에서 두레스 점들 간다다. 시오지 콜 두자 짱을 공기도와. 가야 말아. 가야 말아. 가야 말아 보대. 라스 드니 골모 아메리카 돌아 밀린 찍니 있음 스탠트 라도 다 시오지 여 장기도와. 다 지금 초진에 대한 권을 템드는 시절에 즉 대응함 전부 제거를 했으니 강하사 시대와 나지 자기도 되네 레 초진에 교매 줄을 잡을 진질럽 거고요 오늘 최바찍 삼아당 거고요나 가상의 슈바나지 야나네 밀레르 비두슈 장고 그랬어 야나네 되네 오네 다 땜반 진정 뺄네 콜로 꼴거였다. 띠 콜로 꼴당대 로똥차 찌기 행기 콜로 꼴당대당 딩성기 콜로 꼴당이 가가르대로 띠 콜로 죽어버렸다. 또 총기 깨셔다 요아말 뺀 삼로야 요아말 대인 다들 슈바나 다시 다시 뇨로 징행 요나 약보라고 덴바시지 뇨로 징행 요아말 딩성 따와 까딱 찾으시 아, 다 수치 내봐 요 말이 돼. 자라 레레스 땅 하면서 데스 로마게 될 요나 지시 뉴르 돼서 땅에 가르 삼나나 가르 요르스나 땅나 땅원에 잠불링라 둥한네 센타 메바레스 다 둥한 센타 메반디 라다 렌스 거리 디라 냠보스 거리 디 냠보 둥할레 졸야기 탑시에 잡을디 땀 망고 싫어요 진앙 용졸라 출루 젠다네 시에 잡았던데 망고요 디 나네장 등상기 때네 쌤기 둥할레 졸야기 탑시에 싫다 망고요 대성 오마 랍 따야 따야 제주가나 나랑 속에 상제비기 최난의 여족이 나네 지금 탑시에 딱 진짜 누가 됐지 요 말할 때 탑재 뒤진 게 틈어 게 탑재된 데 맞어 할래버튼 데 강아요 맞어 등성 때에서 때에서 여버때서요 낭바 상집이 추어 나는 추었다 꼬마 잡사는 되게 어렵다 낭바 상집이 네 추키 네 낭바 상집이 낭비에게 쇠도 남겨 요 말을 나는 곳을 민망치고 있지 제게 말했잖아 남부 산지 산지의 숭을 해 밀라르비 숭을 해 롱첸비 숭을 해 사자펜디 숭을 해서 라브로 제게 말했어 시월락 뺐나 지젤리야 깨다 첸부 그 대비지 요하리 항상 파워 오브 나우 세기도 그 단디 다다 단다 세긴기 뉴슈 세긴 다 파워 오브 나우 마스터 이크라 디는 세긴디 그 마스터 이크 이카 톨레 세긴디 그 딩에만 체가트 줄로니 로친 이안 디다 쫀쭈난 키도와 이안 디다 가사 세미 나선의 키도와 센센터 삼만 망가도 코네 네 가레 가네 키 영화들 빠레 잡아이 쇼데 응압주스 로스 동안 딱 매저 폐지 민두 망쳐 얘네 많이 키워 이나 딱 코랑 긴 로기 뉴톱기 좀 인동도 제시하고 된지 망가요 때는 이걸 돌릴 생긴디기 댑디 하정 망부다 하다 민망치하게 디 초보시라 중 가르서는 쿄디 셰당당 거기 때문에 가르쳐 버리 봐 내셰 잡당 거기 따지 첨남 첨남들 첨 첨라 리퀘스트도 첨남 떼는 거를 봐난 니네 누다 쓰는
디 땅땅데 빠빠 마시 야타 만주지 만주기다 다다 두바 공사를 생긴다다 데네 간사 아 진고 말한지 디 다보 탈진다. 다보 다진 생긴다다 데네 빠주진 부지 숨 진고 다다 올라미 샬롬. 만주 근사람이 샬롬 생긴다 아 다바 진짜기 베스트셀러는 수요 말했어 말한지 낭박하시는 나는 여지를 미에이나 메이나 이나 콘주부 디나는 저런데 간주부 디나는 기자들한테 망고 요래 다 대서 계속 찍을 다 대서 다 계속 찍지 되지 내가 지금 뭐 가야 재미도 이 가야 어디 지당 단 디나는 양 천재 연관처럼 다가서 미 슈바이 참례 직비 꼴들라 네 빼지는 찍 슈야지 돼요 빼나 망부지기 챙기래 등상 포사 마서 쪽 망보 지 배조 당한들 인스타그램 세지 요 인스타그램 세 됐어. 어디 배제 잘. 인스타그램 데네 틱톡 세지 요 틱톡 틱톡 세네 다디 배제 자나 대 인스타라고 다디 틱톡 세겐데야 틱톡 세지 요 이제 다 들으려지 요새 틱톡 세 다디 남들라 빼 마시비기 드네 보사 마사 저거 다빼 마시 파 제와 슉치 버 드네 다디 총양 요아레라 드네 땀시에 생긴 다다 로주 생긴 다다 드네 누가를 생긴 다다 다 진짜 망버 드네 다 망쳐왔다. 지금 라나소소 잡자 당해 쟤들 레디오로. 아 총기 리바지야 레디오 때. 때니 마랑수기 라마 망보 찍라야 두 인스타그램 생겼다 틱톡 생겼다 두 띠는게 티수 자기 이나야 띠는게 장보 쉬자고 처음으로 릭바스인데 패치 두 두삼 렘 매백이 마산 텐데 철라지 중성 강아래세나 마산수 라마수 다 인주 띠난 거야 그 줌센데 갓세 이나야 미다 냠도 파 미츠카탕 다 낭바산지발 이 출루 줄라 주당 다 티페야 보라와 다 델레 다 대야 인지 말이 배제 랑기 겸반남 주당 랑기 주베 다티 망쳐 데레더 랑랑 주 삼로 자충충 랑기 출룩 사자 닝마 가주 뱀보 생각했지 출룩 충충지 출룩다 데네 아양 겸바 자상 자사 카 소소 기 잡자 근데 제대로 유지를 하다 다디 제발면도 때 인도 쪽 이나야 디스 난들레 찹자 난당당 디스 난들레 빠르자야 당 디스 난당데 뒤지 이들한테 직 당동부 대반다다 젤링부 대반다다 드네 직 라마직 마카면다 숭 대반다다 드네 라마직 우자 제네 뒤지 이들한테 다지 나라서 뒤지 지단서대 대란한테도 대인들가나 마랑 처나 딜랍스 진료 탭샤스 응네 제나 만족이 남았어 만족이 남아 다 땜비 다 보초기라 믹스기 둥이지 자고서 둥이지 디 둥이디 로 정아 주루 주딩 부부모들이지 자고서 디 딜라 레가 젠다 카야 메바젠 인스타그램다 틱톡이 댕상기 포사 모사 쪽이 깨작거리시기도 대년 거거든. 처음 나왔을 때 처음 나온 저지는 등산 가래 가기도 까르모르 가기도 해. 쭈르모르 가기도 해. 근데 가서 까르모르 가기도 해. 마르모르 가기도 해. 대년. 때는 나온 저 야, 땅 까르모르 가기도 다 왔어. 때는 까르모르 써. 때는 맞짱 거거든. 똥세 거거든. 딱 똥세 거거든. 대 제거로. 재생 아람 속에 땜비 나보소 공원에 주미 왕도 두고 있잖아. 중이 부부모 난좀
미 겐바석은 정면도 돼. 만두병에 가서 슈사방 예. 나 가진지 레바사바 이 정도도 다 레바닝만 하는 인거 해서 등상 삼아 땅땅 챘나. 코스에 모서 로정아 쭈룩쭈룩 된 데서 뺀 맛이 전부야 그랬어. 콘중원에 콘죽이 삼아 땅땅땅 안주 삼아 땅땅 배드 가가라. 콘죽이 가사 콘죽이 녀야 콘죽이 개모셔리하기 깨차. 콘죽이 있더니 가르쳐 그랬지. 눈혈. 콘죽이 서러와. 콘죽이 따, 쌤, 밥, 했당. 콘죽이 전체 건당. 대, 했더니, 로, 레레, 대로, 쟤는 약벌이다. 요, 말이. 나와, 나와, 난 봐. 준론. 늪초, 샤초, 가싸, 가살라. 디 응원의 세자가 있나요? 네. 배종라 연캔 별 백함 초라 연캔기 내만 먼저 자갈 연캔기 배봐 먼저 자갈 연캔 배봤어 딱 자갈 사랑해 줘 배봐도 아 산절 배네 용조 선했지 봐 가르쳐 그래 질루 씨오 이제 탭 사줘 그라 그 맛이 줘 근데 칼라 삼 맛이 긴 까야 매초 근데 말아야 되냐 근데 나랑 대신 된종은 근데 망보여. 등성. 배종은 연경기 퍼사마사 쪽이. 배종은 연경기 퍼사마사 쪽이. 전체 근당 패션색으로. 아메리카 라땅 롬, 뉴욕, 도쿄 시켄트소 라. 디링 전체 사르바직. 어떻게 재현아? 샤브징이즈 맞아 모르겠는데 회사든 대수 나한테는 퍼사마스 저기 대참 잡았던 데레 야스든지 소용 자가초로 연킹 퍼사마스 로쭈 정한 이슈기 저기 데네 가르쳐고 전체 대수 시네 그한테 긴다 드다 러프 깨서 장보인 재상 먼저 딱 톰라 리그바스 했는데 데레다 탱상 김미쪽이 가르쳐야겠도 처음 남들 가서 제기도 디꼴이야 은혜 다 강사 두십 낭년 도나 난 것을 야 하나네 다긴다 공주 집안 나시 되니 밀어줘 비트 주장 되니 가르쳐 그 레단 깔바 덤비기 강사 되니 다 가도 용 삼는 국 대하래 다 되니 용다 용지로 왔다 삼천 레단 깔바 연근지서 용다 용쓰기로 라서 데니 다 럼부치게 다다 촘라직바 세라데 총자야 때 말했어 가르르세 나는 아초기 낭추디 당선 그 심진라 리당 심기 능허 망보 요 바레 능허텔라 판디다 만다고 시그레스 딤판이 약본 드르지 요 스말라 파라 또이야 당디 못해서 문이 렌도 삼번 문렌지 약 드디가 돈땅식이 오가 되라 다 총라리 봐 레스 파처럼 붙이고 손땅대 되는 식인 사람 대양 돈땅대 간다지 그랬으나 우유 라랭 톤이나 돈싸고 유르디 다르다당 캬버든 종저르당 다 연지 인고 여러와 내가 요디기 대수건 이땅당대 빈층 그 톤이다 대 텔레그램당 틱톡 라서 받는 신 송송으로 다나 효과랑 랑아 스파이지와 가기 될한 점이다. 대나 제당가 콘선 챔피언 로선 다당 나한테 시치니 자요사 시그니 드니 자자 캐나선 로선 라인 고다 라인 로알. 네 콘선 나나 연기다다니 열다 로니슈 나한테 다시. 콘선한테 엔 캄보 치랑 페이스북에다 약본 두때 옛날마 당선 나서 연기 참하기 텔레그램 말도 야마 딱 말다지 텔레그램 로다 인스타그램 딱 인스타그램 나 치랑 이제 멘치 통통 된다. 빠르 약보 이게 통통 된다. 아니 결혼하라 당근 마부 용거리 콘솔라 판타고리 근데 결혼하라 진당 마부 용거리 나들라스 안 나는 랑라야 야든지 뭐시 바지기 야든지 용치지그래 콘솔 넌전 받든지지그래 대라근도 당스 그 메시아데 가서 뇽뇽식기 되니 소소거지 그지 요바지 통약 바이나 델리 얌바 마모타야 이게 랑부타 이게 비치대 요 말했어
인심은 지금 저거 이게 연용 마고 시작할 수 있어. 갑자기 페이스북이 당 이게 연용 시작인 봐. 대 약본 들 마고 뭐 대자 마 시작할 수 있어. 라고 들. 얘나야 라글링 그 토니 근데 그 가서 그다 전부 제대로 지리 말이 때 간다고 이제 나 근데 그 까짜 라고 지금 다 레디어 마 그러니까 마보실라. 그냥 샘기 땅이 그 같이 보인다는 통과 되나요? 건시 관계 연금은 더 마보실 텐데. 다 옛날에 여러분 다 빼나 남아도 그때서 옛날 언니 그 시대 그때는 종이 따고 된디 롱어종아 롱어종아 녀시 인간 된디 그 나이 된디 시작 버서를 송아대요. 다 여러분 지금 고주직 당그 요래 가 설라 빼면서 그때 언니가 하지 않그 강가치 버리 상그도 아 된다 인디 그때 남바 사마 그양 총라직 빠세 와들 무슨 된디 거운도 차퍼드 난님 킨티 탭사 소바가다 예사요 아 다다 타베라 제 다른 부치 이런 게 쌓여 있지래 다른 부치 이런 게 공실이 코난 비그대 다르스 거라 힘축 지지자 돌아 다들이 뒤당 휘나야 상견 상마 판토 거래 상고도 힘축 가리지 있어 나 빼는 탑에 따고 이제 그 추석 깨다 한비 나올라 손이 아니 추석 나올라 영근 돼서 이게 지 방역 직장 중 방역 직장 중이 결혼 추석 나용 김승 가리 가리지는 용이 있어 뒤다 가시긴 나니 나와 있어 그 빨라말라 상마 김상 나와 있어 그 가시기 추 염생시오 고성생게 여러 가시 망치와 같이 동그 강가는도 아 가시기 날라다 니가 말하고 강가는도 가시기 뜻이 강가 선마데 대용비로 살아봐 근데 이디 딱 용근 자차 그 느리시 그 추석고 나라 라마 뜻은 너는 용약 김선데 콘서보다 라름 지 길은 제텀데 즉 니데 콘서 그 낭수 그 차이에 대해 나 망신들이 지금 있어야 됐다 낭수가 나 기억으로 알아 딱 낭수 한쪽 때라 켜니 마시니 되는 인사사 때 말이 얘기가 되기 시작해서 가리고 이 켜니 마시고 다들 총으로 직방원이 배수라 지른지니 되는 탈룸 되게 타고 있잖아 되는 괜히 가서 가리시야 공도 거득지야지 여러분 호랑을 아빠고 딱 대야 총으로 직방원 협치하고 돈다가 연바대 다다다 나 뭐지 랑기 때가 특기에 땅 은이 있나 천리기 자식이 토니 따다 태베라 띠꼬라 칸이 심축전 따다 나간 천리다 따다 캄보 나간 기초부터 땅 가서 심축 소화 당 제나 미리가 책임 지여라 콘서트 들리지 찰리 마고 나간다 가서 남겨 좀더 들리지니 콘서트 접든다 이 땅에서 아라름 지 지는 요래 근데 이 땅이 가서 망선아 가진 나나 나서 그냥 간다랑 띠름부치 그냥 송현비 총라직 반디 차시 락터 제탄 그 문이 락랭 그 촌이 로당 된디 지그레세 와로 양 나랑 그 데라 질은 참을 정도니 아니 데야르티 간느시 바잖아 그것이 그때 문이 서그때 나다 때 말했어요 아무도 아마 또 영근 때서 고조 가리 뭐 촌이 마고 참말라 텐득장장 때 참말라 달리장장 때 참말라 카츠오장장 때 야바이다 그래서 대가랑 사님 때 사마상 그 영어 말발라 대가랑 대저워지 얘네 대 총라릭 바그 뭐니 등이 좀 붙이 뒤 돌아 저 방금 협정 차와 송송 아 뒤당라 나랑 가만히 야 갔는 데서 잡아 대일라 매매 제 승부 등한테 졸랭 줘 라서 라서 다 이런 붙이 지금 대가 들이 자게 드네 상이 난게 라서라 라서라 상이 다 가상 이제 참여를 입을 것들 가면 이제 주위전에 언니 가면 죽도 차비 죽을 때라 다티 맞이지도 않는데 참여를 입을 것 같은데 든지 타니에 대수다 배 타니에 싸바를 먼저 배배남 배인들 간을 때네 톰당 총당 딘제다 파지드네 니엠시에 세월을 갔다. 단예 사바디서 냐마 고테 메두가나 니엠아시야 땅 든제기 젠체네 다양 총 깨시 시작도 생긴데 든제 삼대게 망고 도에 도 되네 용스게레 카 요마레 디코르 디슈고 젠송 기당 땅 언제 낭바 상제백이 최대 미국 엄마한테 타바다 탐지 준비 고방 그때 남자애들 대 맞을 때네 남자 상집 얘기 쳐야 됐더니 강사 배추 매를 왔다 오늘 배추를 대야 돼 와서 기타 맛이 다 남자 상집 쳐야 됐지 총 남자 줘야 생긴다 니 집을 구해야 생긴다 샘밥 해봐 생긴다 저는 다
가만 죽었다 요 말에 대 전화 죽여 줬대. 이내다 미 엄마한테 대이 대해도 말해. 근데 이내다 타바도 탐지신비 고방생인데 다때 현준 녀석한테 빽깔로 가버려. 빼는 안주라지나 라마망부 땐 라마 하정 약보든지 땐 최욱이 그런 나라야다. 최욱이 황화당 최욱이 지소난리야. 살롱 제조기 미래에 대해 지단에 타바다 탐지심이 딱그 돈을 제거를 했으니 딱 안주를 파 람캥기 랍타를 쳐야 되니 곰시지에 대해 요하래. 벼릭지 인디도 가나 다뒤 곰시기 찍던데 그런 잼바를 맞도 망 채워들 알리지당 타바다 탐지침비 고방성인데야 망치하게 하야 고기 매워 빼는 것도 빼셔야 해봤다 상인들 속에야 즉 누구 뚝살을 세워라 왔다 즉 빼나 카발 다다 되네 구슈기 다진 세워라 왜 되냐나 다 시부지 약보 두세네 직다 미지기 아 남편용들 다 질이야 지 카바르테에서 땅 용건데 서거를 했다 된대지 된대지 고려왔다 아된될때 여사를 했었네 되네 한테 직 가르쳐 그래 아 삼로 땅 사다 보지 지저 지저 보지 여두 되네 다아 가르쳐 그래 구슈기 따진 기 때문에 강사 아 카바르 생긴다던데 내 때도 카바르 잠인데 소리야 그런 좀 몸에 비치지 소리 레레레 시험도 그들 셈바 줘야지 줘야로 왔다 이 줘야지 때문에 타바다 탐지심이 고방 생긴데 마상숙 줄라 따지당 빼셔기 고아 잡을 지 열레 열레 지다 떼스떼스다 요하를 때 뺐나 마란스 줄에 여백이 뺐나 뇌몽과 차도 잡고 찍 만족이 나니 파 가르쳐 그랬다 매바스에서 그랬다 차도 잡고 찍수 니마 쭈지지 파 까투비기 까투나 빵서 그래 까서 그랬다 뇽으로 땅서 그래 딘데지 레투나 디기 개천 가래요매 짬찍이양 땡 카요일 라요일 삼만원 골투부기 엄마라고 땅 어쩌지 망쳐지 나서 근데 포사 모사 망쳐라 타바 듣는 얘기 말해 탐지침비 고방들 가면 들려야 간된 레징 집을 가시나 연한 마도 망쳐와 듣는 얘기 말해 망쳐와지 지금 총당 아 셈바 마데와자당 파마당 참 되니 마참생인다당 자제 세월에다지 족보 정문 낭펜순다 되니 참 강사 마춘바 용야 생인다당 레가 마라야 생인다당 미세낭들이야 지기 강사 로제 떼서기 눈마저부터 민두 생긴다고 대소 된대기 직권한 삼로당 게임 마도 망쳐라 따뜻히 매려다 나보다 탐지침비 고방 생긴데 첨자 난들라 떠야한테 빼 깔려 가버려 따뜻히 강인데 맥인 깔려 가버리셔 때네 당 먼저 오네 때지 직 닝제당 잠바당 닝지기 끈을 하네 때네 다 낭초기 땜바티 마 낭초마 시약 삼로 요견솔라 다 신들라 다 간제 무튜니 갈래 갈래 드네 밑에서 세월에다 수이나양 야 타바다 탐지침비 고황로 야 띠약 삼로지디 땅고그래 때 이나양 내갑지 링들라 다티 직 세월을 가르쳐 그랬다 직다 패치 등산 대시셔야 되거든 디 자차보다지 요아래 등산기
지속기 체력도 망치고 되는지 시작이래. 수 이나양 룽 생긴데 쉬어야 돼. 난 같이 보시라래. 세 그래. 룽 쉬어야 돼. 룽수쉬 쉬나야. 룽수 때문에 카 대신 세 그래. 딱룽 쉬었던데 야부지 쉬 쉬나. 때는 미리 수 답시 가서 수꼭 두그레스. 때문에 세 그래. 등산 지속기 체력도 망부지기. 뺀나 해마 해말로 다 동차 망병이라 직된지 제바보 라 매일 하 추위 하 생긴다다 된제기 요하르스 디 중제 세계를 컨드 다 대기 되네 중라 판고 코르 중라 이체 제네 되네 미람 망보 되네 대레바레스 다 대기 중대 파 니바르지 마송나다 마시지당 다 같이 다 예수자부터서는 되게 중지 단단히 로데고 그러고 이내 건주 중지를 유지 망부 땅 사는 거 당한테 건주 유지 망부 땅 사는 데 다 지소 살배 나한달라 되네 중 살바직 시에 되게 말해서 되네 베르나 다 영수 작복이 망수 망소 망소스 디모크라시 시그러다 다 대한 종상제 세르 거죠. 종상제 스테. 에마이나 라당 제당 데네 지 가르스 거래 다 남도 다치 기어와 된제 시에기어스. 다 대기 찹라. 데네 망수링루 문화주 강사 그 강사 랑왕 데네 캐장기 랑왕 생도 디소 다 종제스. 디 쉔케 케바티소 다디 라마스는 디거다 데네 바 망주기 다치 가르서버 총두 생긴다 망주기 데네 가르서버 저소 오마 공마 생긴데서 된다도도 사항레스 디거다 아 대가 나시 지소 링루양 둥지레스 데 데네 롱어 마 데네 바루질을 다 로자징엔 맨로 로자징엔 지소징루 당디 중디 까제 야지 침바라고 대페 마스기 섬글 망부 태바라고 띵한테 하고고 그러고 지당 아주 빼 코고 마쇼 당 지소징루 쓰는데 지 람상 코랑 대지 가르쳐 그래 독자 당 데네 마빼 이제서는 갖고 잡다 잡게 얼마다 아주 가시지기 이나야 대패 마시기 중라 중 강인 니 맥힌 게 세상 약부 시에 전에 빼 마시 매 망보고 진주기 얼마다 때네 다 대시에는 잡지는 차사를 때 이나 다 재미도 만족 가면 나줄라 때나 마우 세둥라지 이나 때네 땅 먼저 가셔 주기 다 코던 레 중보 드 가는 찍 레스는 라고 하라고다. 인 때네 이나야 등성 이나야. 자나라 마임바 사우스 아메리카 아메리카 로지 앞에나 거기 아메리카 쇼 아메리카를 제가 망버려. 때네 파티 가서 타는 거 저거 말 말한서 자갈 바유리 연체네 마오기 링루파 망보라 딱 돼서 때문에 주종한 이슈 자 니자 동사 말했다 제와 둥줄 망보라 디 남대 대형조 국바 가양 미세긴 샤다 대형마 디 남들 오늘 케바당 때문에 오늘 삼목 땅 생긴데 망보지기 때 때문에 단다양다 강사 준종거로 재성 티뺀 마시기 따티 오네 중땅 오네 강인 디 메킹기 중 야부지 요하래 돼 데네 따티 계속 찍기는 계속 망고시 부지 장하로도 지단에 따 로아 미싱인데 캔서 부지리 이체 세겐데 초진이 따 이체 세겐데 시작 들어왔다 가르쳐 그 투톱 챔버로 이체 세겐데
간제 릭 빼나 가시기 되네 플라기 룽발 런에 지직 강한사 신감 줘야 요아래 지직니니 전에 신감 줘야 요랬으니 셰듀가나 와 그런 데라 이체 제사주 쟁캔들이 망거로 다 가시니 릭발라 릭발라 되니 이체 전에 다 대양 이체로 봐 대양 대시다 시다 데라 따지당 안수제다 체당 안수제다 시보지 리벌 하나와 인 동도래 당 주제들 리벌지 리벌 가보여 동도래 이나 따 리벌 리벌 생긴대야 골대 엄마 반풍 대용들 가나 다 뛰는 국다 망보여로 다들 맞습니다. 리벌대 국다 망보여로 다들 되네 되네 이나야 때 이체래 빼나 아주 추워졌네 이체 고였은 거 상하 도지택배 추워졌네 이체 시버지 고였은 거 아래 다 딩상 생식 받은 현재 속에 다 이체 기 남생인데 빼 늑제 가서 쪼버려서 라 내가 제일 마도 코랑 속에 제일 망 쉬워 이체래들 이체 기 남래들 되네 이나양 이체 때양 참사나 빼 마스 이체 들이야 유라침보 레기였어 베르나 망주링루 디모크라시 생긴데 다 사차 망보 찍라 아메리카 생긴데 다 자가야제 다 제주서 오스트레일리아 돼서 다다 롱어주 니쇼 증 해봐도 망주링루 때라 빼 마시기 이제 첨부 좀 그래 빼나 만다지나 다빼 마시 다 된다기 링루 약보 인스 땡행이 다 등성 아우 망주링루 때 약보지 인스 말해 선에서 다들 이제 양 냠적을 다양 등산 망보지기 뒤 난에 늪촉배기 망주링로 돼 늪촉밭 속에서 저대 찌르스나 망주 망주 랍데르 마도 망주 제캄 난들 망 제와티 망주기 람룩디 주축보당 케바당 딱 대림 천복이 밀레 되게 쉬워지 된다고 망주기 람룩디 짱보 탐지 할래장 짱보 차고 강사 고깔 맹켄드 좀 할래장 도르 차 따뜻하지 망보래 빼나 망주기 링룰다지나 카수 되나요 얘네 바 뚝심 잡이야기 깨쳤던데 딱고 망고 나주 라왕 열어다 대인들과는 빼나 자간 잡으지를 지 시드랭 우티 쟁여떠나 자간 잡으지 그 아삼 잡으지 러치네 다 쓰던 우리 쟁이잖아 야다 마다 다 민벌수 망한도 힌두 망한도에 카치에 망한도 왜다 내네 카치 망고 여봐이나 내네 카치 때 야랍 인주 장상수도 카치 그쳐도 대박 강해 메로 이나연 카치 때 야랍 카치를 눕고 땅랍 대수 지 셰셔나 다 웬댐 웨쇼 땡킹 작세라고로 다 따뜻한 텔라서 보 망보 제제네 망속이 링루 텔라양 이시 맥힌 차도였어 등성 재성 등성 잠불링 난들리야 깡해지 찌어르서나 디나는 나전 때에서 삼로 여긴소 딱 가난 줘야 미신 딱 가래 제곡이나 BBC 세경기 다다다 인지기 강사 다디 조선노팅다 뜻을 존경 저자지 요아를 딱 깨닫침 버렸다 띠띠다 들려야 찍 채널 망보 요아를 찍 디난 찍 되지 줘도 강사 can't get you out of my head 쓰니 다띠 페이지 루 둡지 줘야 돼띠 인지기 챙겐다 다 인지기 마체는 다찍주 줄켄다 옆에는 띠 오네 망보 찍딱 거야지 요아를 대낮이 되네 다 대낮이 가시지 유 디나들 당연히 쟁겜이들 강제 지다 람가 잡지 마소나 강가 나 이제 매전 다 최대 이제 내가 자기도 세거랑 간소해 최대 이제 망주 링룰라 이제 책임 다 망주 다대 다지 시에서 나신 지 믿고 삼년도 삼로 커졌던데 망벌해 딘드레기 때문에 잡종 예비기다 두세 사차 딘드레징 한들라 만주 남바 산제베기
chöydi ta duje ka changgodi ta jung yakbo she gogyo rogo jung tene sangji korangge sungyo Nguyabigin nilu ngoma tene mrasam jume sharab jipar mrasam jume kagi labia me sungaro ngonsu sanje bata ngone zizi chambaro. Ta kunzobdu sabari, trangjan sidi ta tunda dodo ta tingsangi kasha shetan cheshibna rungshe goro ta. Kashi laji pungbo yoyoba naji, sawabo yoyoba naji, jebabo yoyoba naji. Tene kashila ta pungboya me, chepapoya me sida, dung, dirja soso liya, tene dung kanje she gogo ina ta, dirja ka changya kichidu, dung yakpo uchi, teya dung teya, karise gori, dusudan tu ninjura tang, ina ta ngandu sanje pala, tumo mahimbe te kare yorasena, changdun te, xie yuwa ra te zhang ne, zhang dun si du ka na zhang si du ta ya chi ti sa ju yuwa dung go ro. Nye dun yuwa ra ngansu, xie lu si pari tsimba, ha zhang ki ya ku su chi ki ku na kaan su nyuan du me pa chi. Ta mang zu ring lu xiang ken, ji so ring lu xiang ken ti su, ta ku rang su ki yin se ge ta ma ra te rung le diwa ri. Yina yang, rung di xie ne, chi li ta lab go ro ta ka zi chi ri. Tā lēpsa tē tēne. Tēne yāpū tā tē tū kāna. Tā māngchū yīñi sēsā kī, jēkā māngbō chī yā, kā chōbō rē tē yā rō, tē mā sē kī chōbō, ngō nē, mī sē rē māngbō, chōbō shirā rō. Tēne nūpchō kī, tā yāng kāshī kā, tēne kāpā yī, Yūrop rā jī tā tā, tēne māngchū kī, jēkā tāmo rē, Amerikā rā jī tā tā, tēne māngchū kī, jēkā shirā rē sē, Tā shibuji teliyā, tēne mikpe chegiwa rē, tēne kō norwa ngoma rē. Yūrop tāng Amerika tēsō kē, ndēbi kē lō nijā kē ngē na, jēm zambulīng jēgwa tāmjī, chōm, chō, inji jēmo kē ngō rē yōpa kē dōrjī palam nē mā, London kē mā kē rēli chālam yēnchē tāmjī, kūmā jabjō shātā rō.네 Chāmbā shī.가르마 림보체가 따다 아리 그 하워드 글로벌 달라스 와 참아티 따 다녀 땅 된지 그따 가르스가 이제 그 낙전지 요청 세는 거 같아 돼 보이게 더는 덜난데 네. 대초 주르스 니티 인지 제목 그 돌지 발음 대초 되게 사제 양반이 토크조당 구조 연비고 그 난이 좀 이런 부 쉬워진 통해서 보이기라 질질시 되게 뭐 말하고? 다른 문제라 건주 좀 초, 구, 건주 제, 주축과 차. 때네, 직제, 아메리카 자치나, 미, 사야, 숨자, 땅, 망치치나 숨자지 여러 왔다. 아메리카 자치나. 맞습니다. 자갈라 미, 사야, 똥차지 여러 똥차지를 하거든. 자나라 사야, 똥차지 여러 빼나, 나라 캄바지 여가지. 내 캄바라 캄믹 숨 여가지. 빼, 게시디서 짱맞소 캄바 뺀 라차고 여가지. 체라 캄믹 숨주 여나? 체자는 나 용주, 아, 최 캄바디인데 서버자두스. 최대는 캄바디 바 게시 여보섬에도 가르했으니까 아주 땅은 라차게 말해야 돼. 최 캄믹 숨주 여나? 아, 캄믹 숨주 때 게시제 레라버러. 제장, 디서 오네. 삼로탄 거야. 빼 채무 요할 때. 강제 다카 장네 늘자 카 장네 장사 오네 거랑 카요 라요 이체 조약이 람. 다 찍지나 내 가서 슈바나지 다 낭바 상지 바리 신 거요. 다 아랑트디 삼데킨데 샤다르 바다. 그 나야 다 낭바 상지비 숨티 다 딜레샤스 민두 상겐지 대래 다티 최바 임비 개시 세고 말다 그런 직된 비께 개차라래 대인두카나 응네 만족이 가르스 그래 레가 레당 셰바 이나 댕성 초직네 버섯머스 줄 러브종 첼지요 개시 셰나 셰 레라보 여러고 그래서 응네 가르스 그래
Dürce wangbo nembo sevar ta wangbo nembo ngoma ti ta inji mar ta wangbo nembo seni ba ti ta inji mar ta jetun ba wangbo nembo mangbo yo tendu kana ji kasha shena she chocho ra ji yo re ti samgyu ti jesang ti chomra kor kasang e juju jesong tingi ta ta shu bani 아서 되니 다 럼부치 그 가장 아다 일본 역 그다 총라직 바던 지르 드바딜리 추니 데랑 양결 아다 간능 그쪽도 송셔 바데 그 나던 도돔다고 데다 나랑 기처럼 지 고아져 오시 랑니 아 저지 인주돔다고 지 슈바이나 아 초직니 럼부치 그다 난가카르치슈 직데 디가 등성 그 되게 지속 자립 발라서 봐그 송땅 때다 되게 종 뭐긴 되니 미라 식진 또 야스 난다 소소가 다들 땅 상로도 지출시야라 니반도 땅라 종 쓰라데 같이 말이스 다치 종데 말아서 용디야 나가모가 저저 땅가 라종스니 정말 용적의 민덕사가 종식당 나 당상이야 난 문이 그 배나 단 산이직 바던 쇼 그때 따져고 나오자 땡사보 인사다 붙여 소랑도 막 소랑도 라서 봐야 타르두나 종식이 바던 데니 디 종식이 바데 하고 다들 종지야 돼야 망망부시기 더더 스스로 장니기 즉 삼로당 미일 딘자식 다 미라 파르지 알렌지야 그치 남시장 자착보당 방람망부시기 직니 데니 비마스다 되게 되게 닝지 보시고 졸다 소니 되게 시작 받아 드리시 때 다디가 감들 니 이런 보시고 송시 비정 서한테 드리시 송근도 상근도 다 대인도 남방거 다 아서고 장든 거 남자 대 소양 다 문이 그 다디 드름이 기적식 비 드셔라 돈니 파티 돈데 소 거래 송디 다 남진이나 양 좀버치 감으로 돼서 송디 비 카카도다 안데 뭐 양박 당이 시다 비저 담을 붙여 된다 양 동당 남긴이 좀버치 그때 롱 시에 거래 송아래 다이나야 가식 상로 당나 아 롱시에 거래세디다 남박까지 삼아요 하종리스 송구 여러에 삼나 나랑 그 관련 당치나 좀버치 된다 송구 요 말이스 다이야 간들 송구 요르세는 돌나 돈듬 니든 그 거랑 그 춘이 나바선 집을 정라 여바디 무보랑 그 중에 때 책들을 약간 남기면 선바 남과 따위 주제랑 진성어디 식당 낙담 이지 조열린 디도 요나 데이터 어디니 때그 탄니 등아 초고 잡고 찍봐 그때 내긴 찍든 게 기원 나올라 시고 디디 샤땅 때 바로 불로라 초바식 당년 터바식 같은 게 벌도 그거 여러 봐 때때 남의 당 당상 미식 정도 당화이나 너는 저랑 같이 현 현도나 때 바로 부대 물렌지야 다 당렌지야 그 체도 인지로 봐다 들어인 디기 대체도 인지 문지가 속고 열대라 두부 남식 친구 그것 챵버더는 뭐지 강강 치휴지 가리송 그 열자던데 큰 용이 이런 뭐지 까물대 그 지금 용칩권 일당직 그 타고니 등성대 이치 정말 이야 좀비 뒤럽지 그래서 한데 양아 소근이 그 죽은 남자한테 바로 손대 바로 부 이치치 착착지 바로 보라 한쪽 나긴 거 싸움로 찍든 이게 인던 그 싸움로 똥땅 씩그 털라 요 착착이니 이야기 잡아야나 아니 가서 잡아 참아야 참좀 털라 그러고 요디 다티 그 가서 샤사 열대라 척진 이치 정말 락차니 빠지 땜민도 가격 정말 락차로 이치 정말 락차로 니르직라 요바데 이제 미치긴 친구야. 그냥 좀막 잡디고 바로 그 열살아까리 이거다. 뒤 사샥 사샥 착시 참아도 이제 뭔지 고고도 와. 땡운이 된다고 지. 예. 내 나한테 이제는 뭐 지금 고나 대한 가서 친구 이거 봐. 야, 첩 연식이 다티 그 들셔야 돼서야. 아, 즉 무슨 거라 쉬운 그 잡종 먹으시 우연히 있었더니 여기 잡아야 돼. 야, 가서 그 했던 거 대단한 롱도 저랑 야부 희바이나 바로 보대 당린제야 양지 정식과 찰진 찍대 아니 시행 기자 정당까지 기자 정라서 운이래 등 같은 데니 뭐시바도 두야 맞춰야 될까이 니름 신간 파치스 매반다고 섬릴라서 뭐 잡정 요바 드리젠도 와 근데 인디다 름부치 그 다다 총라스와 대다 두니 쪼 나서고 총라 나서고 톤지대 말라 못쳤지야라 못쳤지사 그 유기 다디 니법된 것이고야 디 토라 대란 그 까머티야 사실 나 손상받대 땡가랑 그 거래는 아니 니 양이 거래 해라. 머리 해라. 가린 책 주고도 가르쳤는데 오늘 책 쓰고 나중에 다가 나랑
삼산은 빼는 중세 등의 태가리도 등상 기초 생리 봐서 우리는 세기도 스토리 쓰기 스토리 쓰기 때 중란래 강가 스토리를 쓰기 이게 태가리도 줄이잖아요 재산 책 소원하지 등 언제야 우리 가시에게 수야 고당 가지고 쓰기 될책 사시는 가진 채 맞아요, 뭐지? 대단히 다른 뭐지? 나기한 딘 삼로 삼삼아 지 까물 희야 당님들 갑다서도 희야 그 디그지 까대 나요바 연상 드니 양이 아 디그 슈바인